ครับ ผมอาสานาสมัยนะครับ นำพาพี่น้องมาเบิ่งการเตรียมภัตตาหารอยู่ทางครัวนะครับ เพื่อถวายแด่พระคุณเจ้าในมื้อนี้ โดยมีอาหารหวานคาวหลายสิ่งหลายอย่างนะครับ แม่ครัวเพิ่นกำลังเตรียมไว้ เลยนำพาพี่น้องเบิ่ง เป็นประเพณีอันดีงามนะครับ ที่พ่อแม่พี่น้องปู่ย่าตายายเพิ่นพาเฮ็ดพาทำมาแต่โดนๆ นะครับเนาะ สืบสานประเพณีไว้ เพื่อให้เป็นมูลเป็นมรดก ให้ลูกเต้าเหล่าหลานเขาได้สืบไว้ทอดไว้นะครับ สืบทอดไว้เนาะ สิ่งดีงาม จักหน่อยเขาเจ้าจะมีการตักบาตรนะครับ โดยเอาบาตรพระคุณเจ้ามาเรียงไว้แล้วเด้อครับเด้อ เรียงไว้แล้วครับผม ร่วมบุญกับเจ้าภาพครับผม ร่วมบุญกับเจ้าภาพครับ นี่คือบาตรที่ทางเจ้าภาพเพิ่นเตรียมไว้นะครับ จักหน่อยพี่น้องที่มาร่วมงานนะครับ ก็จะตักบาตร เป็นขั้นตอนต่อๆ ไปนะครับเด้อ นี่คือประเพณีนะครับ ที่บ้านนาสมัย ตำบลนาสมัย อำเภอเมือง จังหวัดยโสธร ได้ประพฤติปฏิบัติ ได้เฮ็ดได้ทำมาตั้งแต่โดนๆ นะครับ ต้องขออนุญาตว่าตั้งแต่โดนๆ เด้อ ขอบคุณครับ สวัสดีครับ